สอนวันดีครับ ยกเสาเอกเสาโท สร้างบ้านคำคูณเด้อ อยู่เย็นเป็นสุข พ่อกับแม่อยู่ครับ ประเพณีโบราณบ้านเฮา คำคูณเด้อ มาอยู่เย็นเป็นสุข อย่าข้ามเด้อ เด้อ น้องพลเด้อ อย่าข้าม อย่าข้ามเสา ข้ามเสา งานใหม่ก็ให้โชคให้ลาภเจ้าของงานเลยเด้อ เอาเจ้าของบ้านใส่ล่ะ เจ้าของบ้านไปไหนล่ะ เจ้าของบ้าน คนเอาถึงจะข้ามเสานี่ เอาหมด เก็บบวกเสาเด้อ หมดไป อยู่เย็นเป็นสุข หมด หมด มีโชคมีลาภ ต้น เด้อ งานใหม่ก็ได้ ไป